একটু পান দিও চাইন। শুনছো না, একটু পান দিও চাইন। একটু বার হইতাম ওইদিকে, যাইতাম একদিকে। কেন বা একটু আটি উঠি আই। পান তো দিরাম, এখান কথাও কইতাম আছলাম। খালি তো আইরায় আর যাইরায়, ও আইরায় আর যাইরায়। সংসারর দিকে তো একটু লক্ষ্য রাখা লাগে। কেনে, কিতা হইছে? এখন আবার কিতা হইছে? কেনে, জানো না নি কিচ্ছু? খালি তো আইরায় আর যাইরায় ও। এ যে কয়দিন থাকি খালি কেনে করে রাজনে। এ বুলে বিদেশ যাইতো। এ বিদেশ যাইতো? বিদেশ যাইতো তো বস্তা আছে নি? ইখান তো আমিও জানি আর বস্তা যে নাই, কিন্তু ইচ্ছা অইলে তো উপায় অয়, ইচ্ছা নেওয়া লাগে। ওটা দেখো, এর তো বন্ধু বান্ধব তো এরা গেছে, এরাও মনে হয় কিছু হেল্প করবো। বন্ধু বান্ধব অকলে দিলেই বা, আর এরা যাইবো কি বিদেশ? তো তোমার মাত ইটা, ঠিক আয় তোরা। অখন যাইবায় গি তো, অখন যাইবায় গি? কইছি তো বালা কথাও। কইছিল তো হে বালা কথাও। অখন যাইবায় গি তো, অখন যাইবায় গি? বালা কথা সহ্য অয় না। তা কিছু করার অইতো নায়, তা আমারও করার অইতো নায়। অইতো নায়, অউ কারণে আমার সারা এগু তো মধু তো কুনু কামরও নায়, ভিজা কাটা ফেমা, এগু একদম টোটাল বাদ। আমারও যা করবার করতাম, কামাই করলে আমিও করতাম। কিছু অবা চালাইমু, চালাইয়া আর বাদ বাকি আমি একটা কিছু করতাম না। কইতাম। তাও তা, ইটা কুনু কিছু করিয়া অইতো না, একটা কুবুদ্ধি একটা কিছু লাগাইতাম অইবো। দেখি, আমি একটু বারইয়া আই, একটা কিছু তো করতাম অইবো, না, আই, দেখি। সারাদিন কাজ আর কাজ, কাজ আর কাজ, হায় রে কাজ, কাজ শেষ অয় না। সারাটা দিনেও শেষ করি একটু আইলাম, একটু পান খাইতাম। কেনে, তুমি খাইতায় নি? খাও। খাবো, খাও, খাইলে খাও, অন্যান্য দিলাম নি বানাইয়া। তুমি খাইলে খুব ভালা লাগে, তুমি খাও। আচ্ছা। দাদার লগে আমার কথা। ওই। গেছইন গিয়া। আমিও গেলে ভালা অইতো। দাদারে বুঝাইয়া কইও। ওই রে ভাই, মাতছি থুড়া। অন্তত তাইন বাইর অইয়া গেলা। তাইন তো কইলা টেকার বস্তা আছে নি। আচ্ছা, আবার আউক্কা, একবারর মাতে তো অয় না, দেখা যাউক। বুঝাইয়া কইও, যদি তুমি বালা করি বুঝাইয়া কইও রে গো। তোমার কাছে অকল পানি, বুঝছো নি? তুমি ছাড়া অইতো না। বুঝাইয়া বলবো, বুঝছো নি? পান খান খাইতে দেওতে, কইছি তো, আবার আউক্কা, আইলে মাতিমু। আচ্ছা, তুমি পান খাও, আমি একটু, আমার একটু কাম আছে। আচ্ছা, আচ্ছা, কইমু। আচ্ছা, দেখি, এনে আউক্কা বাড়ি। এ তো খালি চিল্লার উপর যাইতো। ঠিকও আছে, একজন তো বিদেশ গেলে কিছু টেকা পয়সা বাড়ি করে আইলেও নেই, কিন্তু টেকা পয়সার তো দরকার যাইতে গেলে। আচ্ছা, যাই, উঠি, আমার কত কাজ রইছে, কাপড় উঠাইতাম, বাকি দিতাম, খালি কাজ আর কাজ সারাদিন। বিদেশ পাঠাইতে পারলে তো ঠিক আছিল, পাঠাইতায় কিলা? তা করতায়, সংসার চালানিও করছে, মহা সমস্যা। ওর তো যাইতো বিদেশ, ঠিক আছে, কিন্তু কেমনে কিতা করতাম, তো আর চিন্তা করিয়া পাইয়ার না কুনতা। টেকা পয়সারও তো দরকার। তো কইলো, যাইতো, দেখি কিতা করা যায়, দেখা যাক। বড়দা, তুমরা বুলে রাজনরে বিদেশ পাঠাই দিতায়। আমি অতদিন থাকি কিতা আছি, মুখে চলছে নি না, মুলা মুখি এখন, হ্যাঁ? এটা আবার কি ধরনের? তার লাগি হকলতা তুমরা করিয়া দিতে পারে, আর আমার লাগি কিছু করতে পারে না। হেও তুমরার আপন, আর হেও তুমরার ভাই, আর আমি হলো পুড়িয়া হাওয়ায় গান গেতে বাইরে আইছি। হ্যাঁ? তোরা এটা কে কিতা কইছে রে? হ্যাঁ? কই তুই শুনিয়া আইছত রে? এটা কইছে কথা মাতি রে? হ্যাঁ? আমি তো জানতেও রাজি না, হইতেও রাজি না। তুমি তাই তলে তলে মুড়ে মুড়ে গুতির গুতাগুতি কররায়। আমি দেখমু, কইছি দেখমু, দেখমু। হ্যাঁ? কানো যায়, কানো কিতা মাত হুনলো, কুনটা মাতলো, বাড়িত আইয়া একদম বাড়িখান মাথার উপরে তুলিলিলো। বাড়িত মানুষ থাকইন নি, না গরু থাকইন, এজন মানুষ কুনু কেয়ারও করে না। হ্যাঁ? সারা জীবন তারে রুজি রোজগার করে খাবাইলাম, খাবাই অতা নি, চউখে চউখে আইয়া মাতে। বাড়িখানো কুনু বড় ছোট ভেদ বিচার নাই, কিচ্ছু নাই। মাথার ঘাম পাও ফালাইয়া তারে আজকে অতা হুনতে লাগে। হ্যাঁ? তো মান সম্মান বলতে কুনতা নাই, হে কিতা পাইলো আমারে? আমার তো যা তা মানে মান সম্মান বলতে কুনতা রাখলো না। যেতা খুশি অতা শুরু অইছে। হ্যাঁ? অবস্থা দেখাইন। কি ফোন তো আরম্ভ করছে বাড়ি ঘরে আইয়া একবারে। হ্যাঁ? হ্যাঁ? কথাবার্তা। কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? তোমরা কিতা কইছো? তোমরা জানো না কুনতা? অত দেখি মাথা গরম অইছে, কিতা অইছে? হ্যাঁ? যেতা খুশি অতা আরম্ভ করছে। তুমি জানো না কুনতা? ও পিন্টু। পিন্টু কিতা করছে? কিতা করছে পিন্টুয়ে? কিতা করছে? এরু ওরা তারে বিদেশ পাঠাই দিয়ার অনো গিয়া কিতা মাতে, কিতা না, বাড়ি ঘরে যেতা খুশি অতা মাতে। তোমরা হুনো না কুনতা? যাও বাদি, হরোগি যাও। হ্যাঁ? খাওয়াইয়া দাওয়াইয়া ইতার আর মানষর ইজ্জত রইল না। আর ইতার খাবারর দরকার নাই। রাস্তা হরক, যাও। ই কিতা কও, ই কিতা কও, ই কিতা কও? যাও, হরোগি অন থাকি যাও, যাও। তোমার খাওয়াইয়া দাওয়াইয়া। তুমি আইছো নি বাড়ি? শুনছো নি কিচ্ছু? রাজনে? আরে কিতা অইছে? অখন হেরান অইয়া আইছি। কিতা অইছে? রাজনে কিতা কইছে? আমি একটু বই, বউত হেরান অইয়া আইছি। বুঝছো নি? রাজন তো বাইরে যাইতো, এটা কার লগে মিলতে গেছে, এরা মনে হয় আজকে যাইতো। হেও বুলে আজকে যাইতো, হেও ওখান কইবার লাগে। হ্যাঁ? টেকা পাইতো কই, পয়সা পাইতো কই, টেকা পয়সা থাকলে তো যাইতো, এগুর লগে যাইতো কি আন্দু বান্দু? বন্ধু বান্ধব নাই। এ, তার বন্ধু বান্ধব এরার লগে গিয়া যোগাযোগ করছে, এরা মনে হয় একটু ইয়ে করে। আর কইছে তার টাইম কম, গাড়ির সময় আইছে। ও আইওর মনে হয় হে, আমি ওখান করার লাগি তোমারে। ও কিতা মাতো? এ কেগুর লগে যার, হনো যাইতো। দেখি হরো, আমি অখন পরিশ্রম করি আইছি, আমার লগে মাত মাতিও না অখন। আর তো চা অত কাপ দেও। অখন মাতো খালি এই সেই খালি হরো, হরো, হরো। ও অখন আইয়া আরু, আরু। ই কিতা কয় বা? তুই কুনুদিনও তো বাইরে ঘরে গেছে না। তো কার লগে বা যার, কার লগে বা যাইতো, কুনতা মাতো নাই, কথা নাই, কিছু জানিও না। ই তো দেখি আরে সমস্যার মধ্যে ফালাইছে। চিন্তার বিষয় আমার। বিদেশ বাড়ির কথা, একলা করি যাইতো কি, কেগুর লগে বা কেগু পাইছে, কই যাইবো, কই না। দেখি, এ আউক দে, এ আইলে বুঝমু। বড়দা, বাড়িত আইছো নি তুমি? আমি তো বাইরে যাইয়ার, বুঝছো নি? আমার ঘন্টা খানেক পরে আমার ট্রেন, বুঝছো নি? আমি একটু রেডি উডি অই আইয়া। আর তোমার তো আর বাকি এখন কইলাম না, আমার বন্ধু একটা আমার একটু সাহায্য করে, তুমি তো জানো, বন্ধু তো কইছইন তোমারে কয়বার, আমার বন্ধু যে কাজল, এ আমার কিছু সাহায্য করছে, আর আমার কাছে অল্প আছলো কিছু, ওটা লইয়াও আমি যাইয়ার, এও আজকে যার গিয়া, তার লগেও যাইয়ার, এ সুযোগটা দেওয়ায় বড়দা, আচ্ছা, এটা করতাম পারিয়ার না, বুঝছো নি? বড়দা, একটু পরে ট্রেন, এরপরে ফ্লাইট, একটা সুযোগ পাইছি যে আমি আই, বুঝছো নি? আমারে আশীর্বাদ রাখিও, বুঝছো নি? আর ফোনে যোগাযোগ অইব, বুঝছো নি বড়দা? ফোনে যোগাযোগ অইব সবর লগে। আর একটু আশীর্বাদ, বড়দা, সুযোগটা হাতছাড়া করতাম পারিয়ার না, বুঝছো নি বড়দা? আমার এখন যাইতে তো। বড়দা, আমিও তো কথা গুছাই গুছাই রাখছিলাম, বড়দা, আমি রেডি অই। ও তো যার কি দেখি। এ, দেখরায় নি অবস্থা। বড়দা, আমি আই, আর তো কিতা কইতাম, ছোট থাকি তো আমারে বড় করলায়, মানুষ করলায়, অখন তো তোমার ভরসা, বুঝছো না নি? আমিও তোমার তানরে চালাই উলাই নিতাম, একটু আশীর্বাদ করিও বড়দা আমারে, যাতে আমি সুন্দর মতো চলতাম পারি, চালাইতাম পারি, বুঝছো নি? বুঝছো নি বড়দা? আই গিয়া বড়দা, বুঝছো নি? আই গিয়া, আই গিয়া। আই গি বড়দা, আই গিয়া, আই গি গো বৌদি, আই গি। ভাইটাও গেল গিয়া। আগে বাড়ি ঘরো থাকতে না, সুখে দুঃখে কথা মাতা যাইতো। আর তো অখন কার লগে মাততায়। পাঠাইছো তো বিদেশ, পাঠাইছো তো তারে বিদেশ, বউত যুক্তি বুদ্ধি করিয়া। তুমরা ই বাড়িত থাকতে পারতায় নায়, তুমরা থাকতে পারতায় নায়, কেনে জানো নি? তুমরা তারে সব কিছু তারে দিয়া দিছো বিদেশ। এ বিদেশ গেছে পয়সা কামাইতো নায় নি, ইটা চলতো না, ইটা চলতো না। আমার সব কিছু লাগবো, আমি তুমরা ই বাড়ি থাকতায়। দুইটা একটা করতে হবে, ইটা আমি বুঝি না। ইটা হয়তো বুঝছো নি? তুমরা সব কিছু আমারে দিতে অইবো, নাইলে তুমরা বাড়িত তনে বিদায় অইবা, ইটা আমি বুঝি না। মনো রাখিও, কইলাম তো। হ্যাঁ? তে কিতা অবস্থা আরম্ভ অইছে? তে কিতা মাত? আর ই অবস্থা দেখিয়া তো বাড়ি ঘরে থাকাও যাইতো না দেখিয়ার, যে অবস্থা শুরু করছে বাড়ি ঘরে। তার তো বাড়িত থাকা যাইতো না দেখিয়ার, তার অবস্থা, তার যে কথাবার্তা আছে, চউখে চউখে চাইয়া মাতে, মুখর সামনে আঙ্গুল লইয়া আয়, চিন্তা কররায় নি অবস্থা। সারা জীবন তারে রুজি রোজগার করলাম, পরিশ্রম করলাম, খাবাইলাম, আর এখন এ বুঝছে এই অবস্থা তার। পারলে মারি দের আমারে। এ মারাত আইছে, কিন্তু কুদি কুদি আয়। হ্যাঁ, চিন্তা কররায় নি অবস্থাটা। কিতা অইছে? হ্যাঁ? কিতা অইছে? আমি তো অনো আছলাম জল তুলা। কিতা অইতো? অউ যে তার লাগি বাড়ি ঘরে থাকার উপায় নাই। আর তো যে অবস্থা শুরু অইছে, কুদি কুদি আয়। ঠিক নি। এ তো আমার পারলে মারিও দে। এ যে অবস্থায় আইছে, এ তো আমার মারিও দে। অখন বুঝছো নি? অখন বুঝছো নি? আমি তো কই না। তে শুনো, হে তো বিদেশ গেছে গেছে। আর হে যাওয়ার পর থাকি এই ছোট যা করের, আমি তো তুমারে কই না। ভাইয়ে ভাইয়ে দরবার অইতো না করে, আমি তো কই না। হে তো আমারেও কুদি কুদি আয়। আজকে যখন তুমারে কুদি আইছে, আর একদিন মারতে বাকি রাখতো না। তে ই বাড়িত আর থাকা যাইতো না। চিন্তা করো। হইল তো অউ বাড়ি, অউ বাড়ি, অউ বাড়ি। শুনুন চাইন। ই তো আমরার রাজন দেখি। বৌদি। কই তুমি? শুনছো নি? শুনছো নি? দেখো আইয়া, আমরার রাজন আইছে, আমরার রাজন আইছে। হ্যাঁ? হ্যাঁ? রাজন আইছে। রাজন আইছে? কই? রাজন আইছে? ওই। রাজন আইছত নি? রাজন নি রে, ওই রাজন আইছত নি রে? রাজন। রাজন? রাজন। হ্যাঁ? রাজন নি রে? রাজন আইছত নি? কি সুন্দর কালো রাজন আইছত রে? এই আমি খুঁজাই খুঁজাই আইলাম বর্দা। তুমি নেই, তুমি নেই। তুমি লো। আরে ভাই, আয়, আয়, ঘরখানো আয়। কি সুন্দর কালো আইছত রে বা। আয়, আয়, ঘরো আয়।